어이, 거기 누구 있으면 노래 한 곡만 틀어져라. 뭐 갈땐 가더라도 노래 한 곡 정도는 괜찮잖아? 영웅이한테 축하한다고 전해줘라. 렉스턴을 나타고 출세했네. 뭐하냐, 노래 안 틀고. 천스럽게. 스턴아, 임영웅 노래 틀어줘. 노래를 재생할게요. 나를 믿고 가 오오오오오오오오오오오. 그 전세상이지만 나를 믿고 가. 오오오오오오오오오오오오오오오. 어때? 노래 좋지? 그 노래 듣기 딱 좋은 날씨